道，因為我見阿 Long Chan 啊、飛鷹幫唱過啊，我都覺得幾中意呢首歌。好啊，咁我希望我識啦。OK，仍然說笑啊，唔好啦，我淨係唱一段得唔得啊？你中意啊？好，仍然祝福祝福這段婚宴，望着婚紗背後的臉，你是誰共你未見一面，卻已經令我心酸。未想多講半句，唯恐怕會落淚，緣已盡不可追，你有誰可領會？讓孤單加空虛，讓當初都過去，縱有痴心亦難定散聚。婚紗中背影雙雙遠去，走進蜜月甜夢裏，我但願前世跟他遠去，讓我心中安靜如水。夜完啦，呢度啦。